안녕하세요. 오늘 트와이스가 저에게 쉴 틈을 안 주네요. 이번에는 둡도카로 달려보겠습니다. 자, 표지를 뜯었고요. 이게 전면 둡도카, 그리고 이게 앞면, 그리고 뒷면 이렇게 되어 있습니다. 둡도카는 다 아시죠? 두부가 또 카메라를. 사실 저는 처음에 몰라가지고 검색을 해서 알게 됐습니다. 자, 그럼 열어볼게요. 이건 전문가의 어떤 사진이 아니고 다현이가 찍은 거기 때문에 셀카 느낌도 나고 아마추어 느낌도 나기 때문에 좋은 것 같아요. 그렇다고 해서 사진이 막 이상하진 않고 나름 잘 찍은 것 같습니다. 지켜보고 있다. 누구죠? 함부로 말씀을 못 드리겠습니다. 틀릴까봐. 여기는 라이키 무비 촬영 때. 뭐라고 써있죠? 찍으면서 흡족했던 사진. 아, 여기 다현이가 사진 찍고 그 밑에다가 코멘트를 달아놨네요. 둡 작가님. 매우 애정하는 사진, 매우 잘 나왔죠? 히히. 이렇게 적어놨네요. 그리고 새로운 필터를 껴보았습니다. 만족. 렌즈를 꼈나요? 자, 이번 거는 One More Time 무비 촬영 때. 양갈래쯔. 양갈래 머리를 한 쯔인 것 같습니다. 묘이 언니. 묘이. 고양이인가요? 꽃도. 그리고 다음은 드림 콘서트 때. 와, 2017년 사진이면 꽤 많은 사진을 찍어 왔네요. 저기 있는 원스랑 찰칵. 원스가 어딨죠? 아련 JPG. 예쁜 언니 1, 예쁜 언니 2. 여기에 예쁜 언니 왜 1이라고 되어 있죠? 여기 사진에는 2명인데 누가 예쁜 언니죠? 보면 왼손 다현이, 오른손 사나 언니, 원스 사이다, 원색이 보낸 하트. 아기자기하게 재밌게 찍었네요. 뷰. 2017년 6월 29일 도쿄타워. 도쿄타워가 보였네요. 키라키라 데스. 아리가또 고자이마스. 2017년 6월 30일 뮤직 스테이션. 혼돈이 도끼도끼 했던 뮤직 스테이션. 혼자 뭐 두근두근 했던 뭐 그런 내용인가요? 카와이, 키레이. 이때는 급식단이었네요. 지금은 아니지만. 무대 나가기 전 마지막으로. 정연이 테마인가요? 정연
정현 선배라고 하네요. 정현 선배의 젓가락을 잡는 방법, 정현 선배의 부위를 하는 방법. 산화인데 떨어진다 눈에서 꿀이, 찌뭉이 입, 찌뭉이 입. 예쁘다 우리 주희. 찻잼. 지효. 지효 밥 맛있어요 최고. 볼살이 어마어마하고 밥 먹어서 그런가 보다. 젖살이라고 하죠. 급식 단장과 급식 단원의 투샷. 누가 단장이고 누가 단원이죠? 오늘 멋진 여름날. 화보 찍는 중. 자연을 감상하는 두둥. 눈부시다 햇살이, 눈부시다 미모가. 반짝반짝하네요. 미나리의 역사. 맑고 상쾌한 공기가 좋은 모모장. 어느 멋진 겨울날. 오, 겨울 사진도 있네요. 삿포로. 저도 가보고 싶습니다. 삿포로. 뭘 해도 귀여운 것 같습니다. 무대 리허설 가기 전 쯔위야 여기 봐. 스트와이스 멋진 뿜뿜. 시즌 그리팅 촬영날. 트와이스 첫 완전체 해외여행. 싱가포르. 놀라이언 파크가 싱가포르에 있나 보죠? 으이. 지금까지 원인 밀리언 뚝뚝하였습니다. 뚝뚝하. 이렇게 끝났습니다. 그럼 또 다음에 봐요. 안녕.